비가 추적추적 내리는 서울의 어느 가을 저녁, 나는 창밖을 보며 한숨을 쉬었다. 미희야, 너는 우리 집의 부담이야. 엄마의 그 말은 아직도 귓가에 맴돌았다. 40살이 된 지금도 그 한마디가 가슴을 후벼 파는 칼날처럼 날카로웠다. 나는 미희, 싱글맘으로 살아가는 레즈비언. 그리고 내 딸 미윤의 엄마. 18살 미윤은 내 인생의 유일한 빚이자 무거운 짐이었다. 아니, 짐이 아니라 보물. 하지만 세상은 그렇게 보지 않았다. 그날 나는 습관처럼 로또 복권을 샀다. 직장에서 돌아오는 길, 지하철에서 피곤에 젖은 몸으로. 이번에도 안 되겠지 하며 숫자를 고르다 보니 무심코 2억 원의 꿈을 꾸었다. 한국에서 레즈비언으로 사는 건 매일매일의 전쟁이었다. 가족은 나를 버렸고 사회는 나를 외면했다. 미윤의 엄마로서조차 나는 정상이 아니었다. 미윤의 다른 엄마, 지은이는 5년 전 암으로 세상을 떠났다. 그 후로 우리는 둘이서 버텼다. 작은 원룸에서 김치찌개 끓여 먹으며 한강변을 산책하며. 복권 당첨 소식이 왔을 때 나는 믿을 수 없었다. TV 뉴스에서 지억 원 당첨자라는 소리가 울려 퍼졌다. 내 번호였다. 손이 떨렸다. 미윤아, 엄마가 당첨됐어. 미윤은 학교에서 돌아오자마자 나를 안아주었다. 엄마, 진짜. 우리 이제 자유로워질 수 있어. 그 눈빛에 나는 울었다. 20년 만에 처음으로 희망이 싹 텄다. 하지만 그 희망은 곧 시련으로 변했다. 소문이 퍼졌다. 동네 이웃들, 미희 씨가. 그런 여자가 속삭임이 들려왔다. 한국 사회에서 LGBT는 여전히 그림자였다. 드라마 속 로맨스처럼 아름답지 않았다. 현실은 차별과 고립. 나는 돈을 받아들고 미윤과 함께 이사할 계획을 세웠다. 제주도로 가자고, 푸른 바다를 보며 새 삶을 시작하자고. 하지만 부모님의 전화가 왔다. 15년 만에 연락. 미희야, 내가 당첨됐다고? 우리한테 좀 도와줄 수 있냐? 목소리가 떨렸다. 부담이었던 딸이 이제 황금알을 낳는 거위가 됐다. 나는 거절했다. 아니요, 엄마. 이제 와서 왜요? 전화를 끊고 나는 한강 다리 위에 섰다. 바람이 세차게 불었다. 아래로 흐르는 강물처럼 내 감정도 출렁였다. 미윤이 곁에 서서 말했다. 엄마, 괜찮아. 우리는 둘이서도 충분해. 그 순간 나는 결심했다. 이 돈으로 우리만의 세상을 만들자. 하지만 그 결심은 곧 무너지기 시작했다. 다음 날 직장에서 상사가 나를 불렀다. 미희 씨, 축하해요. 그런데 당신 성향 때문에 회사 이미지가 나는 충격을 받았다. 10년 근무한 사무실, 이제 나를 내쫓으려 했다. 차별이에요. 소리쳤지만 그들은 회사 정책이라며 웃었다. 한국의 직장 문화, 효율과 체면이 모든 걸 삼켰다. 나는 짐을 싸고 나왔다. 손에 쥔 2억 원이 갑자기 무거워졌다. 집에 돌아오니 미윤이 기다리고 있었다. 엄마, 나 학교에서 이상한 소문 들었어. 너 때문에. 미윤의 눈에 눈물이 고였다. 고등학교 3학년 입시 압박 속에서조차 우리 관계가 아이를 괴롭혔다. 미윤아, 미안해. 엄마가. 나는 딸을 끌어안았다. 그 품이 지은이의 온기를 떠올리게 했다. 지은이는 나의 첫사랑, 내 인생의 전부였다. 우리는 대학 시절 홍대 거리에서 만나 사랑에 빠졌다. 하지만 결혼은 꿈, 아이는 기적. 인공수정을 통해 미윤을 낳았지만 지은이는 떠났다. 미희야, 미윤을 잘 부탁해. 너는 강해. 그 마지막 말. 밤이 깊어지자 나는 지은이의 사진을 보며 울었다. 복권은 자유를 주었지만 고통도 키웠다. 부모님의 연락이 다시 왔다. 미희야,
아빠가 아프대. 병원비가 거짓이었다. 나는 알았다. 그들은 나의 부담을 이제 기회로 봤다. 나는 전화를 받지 않았다. 대신 미윤과 함께 제주행 기차표를 샀다. 엄마, 진짜 갈 거야. 미윤의 목소리가 떨렸다. 응, 우리 새 출발이야. 기차가 출발할 무렵 창밖으로 서울의 불빛이 멀어졌다. 하지만 마음속 불안은 커져갔다. 이 돈이 우리를 구할까? 아니면 더 깊은 나락으로 밀어넣을까? 나는 모른다. 단지 미윤의 손을 잡고 기도했다. 하나님, 부처님, 조상님. 우리를 지켜주세요. 한국의 전통처럼 나는 모든 신에게 빌었다. 그 순간 비가 그쳤다. 하늘이 맑아지려 했다. 제주도의 푸른 바다가 우리를 맞이했다. 바람이 소금기 어린 냄새를 실어 나르며 미윤과 나는 작은 펜션에 짐을 풀었다. 엄마, 여기서 살자. 매일 바다 볼 수 있어. 미윤의 웃음소리가 오랜만에 내 가슴을 녹였다. 우리는 돈으로 작은 집을 샀다. 한옥 스타일의 현대적 주택, 마당에 감귤 나무가 서 있는. 한국의 전통과 현대가 어우러진 그 집은 우리 새 삶의 상징이었다. 하지만 평화는 오래가지 않았다. 소셜미디어에 우리 이야기가 퍼졌다. 레즈비언 싱글맘, 2억 복권 당첨, 제목이 선정적이었다. 기자들이 몰려들었다. 미희 씨, LGBT 커뮤니티의 목소리를 들려주세요. 나는 인터뷰를 거부했다. 그냥 조용히 살고 싶어요. 하지만 세상은 조용하지 않았다. 익명의 메시지, 변태 새끼, 돈 훔친 거 아니야? 혐오가 쏟아졌다. 한국의 인터넷 문화, 익명 뒤에 숨은 잔인함. 미우는 더 아팠다. 제주 고등학교에 입학했지만 아이들은 속삭였다. 저의 엄마가. 동성애 자래 미우는 집에 돌아와 울었다. 엄마, 나 친구 없어. 왜 우리만 이렇게 살아야 해? 나는 무릎 꿇고 사과했다. 미우나, 엄마 탓이야. 하지만 사랑은 잘못된 게 아니야. 나는 지은이와의 추억을 이야기했다. 엄마는 지은이 이모를 사랑했어. 그 사랑으로 너를 낳았지? 그게 우리 가족이야. 그날 밤 나는 제주 올레길을 걸었다. 검은 바다 위에 달이 떠올랐다. 한국의 자연은 언제나 위로였다. 하지만 마음은 여전히 무거웠다. 부모님의 편지가 도착했다. 미희야, 용서해. 우리는 잘못했어. 가족으로 다시 이 눈물이 고였다. 20년 전 내가 레즈비언임을 고백했을 때 그들은 나를 쫓아냈다. 너 같은 애는 우리 집안의 수치야. 아빠의 외침. 엄마는 울기만 했다. 그 후 나는 홀로 서울로 나와 버텼다. 직장, 연인, 아이, 모든 게 나 혼자. 다음 날 옛 친구가 연락했다. 수진이, 대학 시절 지은이와 함께 웃던 그녀. 미희야, 제주에 와 이야기 좀 해. 우리는 제주 흑돼지 구이를 먹으며 만났다. 너 여전하네. 강해 우수진의 말에 나는 웃었다. 하지만 그녀의 눈빛에 뭔가 이상했다. 수진아, 왜? 그녀는 고백했다. 나 부모님한테 내 소식 들었어. 돈 때문에. 미안해. 충격이었다. 수진의 부모가 내 부모와 통화하며 미희 돈 좀 나눠달라고 했단다. 배신감이 밀려왔다. 너도. 그래서 수진은 고개를 저었다. 아니, 난 아니야. 하지만 미희야, 조심해. 세상이 변한 줄 알았는데 아직도 그래? 그 후 나는 수진과 재회했다. 아니, 재회라기보단 옛 감정이 되살아난 기분이었다. 우리는 제주 카페에서 차를 마시며 이야기를 나눴다. 수진은 이혼 후 홀로 살았다. 나도. 비슷해. 남편이 떠난 후 나 자신을 찾았어. 그녀의 손이 내 손에 스쳤다. 그 순간 가슴이 뛰었다. 레즈비언으로서의 나,
오랜만에 깨어난 감정. 하지만 나는 주저했다. 미운이 있어? 그리고 배신이 무서워. 수지는 미소 지었다. 천천히. 우린 친구부터. 미우는 수진을 좋아했다. 엄마, 수진 이모 재미있어. 같이 바다 가자. 우리는 셋이서 성산일출봉을 올랐다. 바람이 세차게 불고 바다가 끝없이 펼쳐졌다. 한국의 제주, 신화의 땅 그곳에서 우리는 웃었다. 하지만 그 웃음 뒤에 그림자가 드리웠다. 부모님의 변호사가 도착했다. 미희 씨, 상속 문제로. 당신 부모님께서 소송을 걸어요. 이유는 단순했다. 당첨금 일부를 가족 재산으로 주장해요. 웃기지도 않았다. 나를 버린 가족이 이제 돈을 노렸다. 나는 분노했다. 미우나, 엄마가 싸울게. 하지만 미우는 두려워했다. 엄마, 포기해. 우리 그냥 살아. 그 말에 나는 무너졌다. 제주의 밤하늘 아래 별을 보며 울었다. 이 사랑, 이 삶이 너무 고통스러웠다. 그러나 수진의 전화가 왔다. 미희야, 나 도와줄게. 함께 싸워. 그 목소리가 나를 일으켰다. 소송이 시작됐다. 서울 법원, 차가운 복도에서 나는 변호사와 마주했다. 미희 씨, 증거가 약해요. 가족법상 당신은 여전히 상속자예요. 하지만 그들은 나를 부담으로 불렀던 가족. 증언대에 서서 엄마가 말했다. 미희는 어렸을 때부터 이상했어요. 우리 집안을 망쳤죠. 그 말에 법정이 웅성거렸다. 미우는 곁에서 떨었다. 할머니, 왜 그래요? 엄마는 착해. 나는 증언했다. 저는 레즈비언입니다. 그게 죄가 아니에요. 한국 헌법은 평등을 보장하죠. 하지만 판사는 미소 지었다. 개인사예요. LGBT 권리, 아직 먼 길이었다. 시위대가 법원 앞에 모였다. LGBT 차별금지, 피켓을 들고 외치는 젊은이들. 그중 한 명이 나를 알아봤다. 미희 언니. 당신 이야기 들었어요. 힘내요. 그 따뜻함이 나를 지탱했다. 집으로 돌아오니 수진이 기다렸다. 미희야, 이거 봐. 그녀가 건넨 서류. 부모님의 재정 상태. 빚더미였다. 그들은 돈 때문에 온 거야? 진심이 아니야. 배신의 증거. 나는 울었다. 수진아, 왜 나한테 이렇게 잘해? 그녀는 조용히 말했다. 너를 사랑했으니까. 옛날부터 고백이었다. 제주에서 시작된 감정, 이제 명확해졌다. 우리는 키스하지 않았다. 단지 손을 잡았다. 로맨틱한 한국 드라마처럼 눈빛으로 충분했다. 미우는 우리를 지켜봤다. 엄마, 수진 이모. 좋아, 나는 솔직히 말했다. 응, 엄마는 수진이를 사랑해. 하지만 내가 제일 중요해. 미우는 안겼다. 나도. 엄마 사랑해. 가족은 혈연이 아니야. 그 말, 지은이의 정신이었다. 우리는 함께 명절을 보냈다. 추석, 제주에서 송편을 빚으며. 엄마, 이 돈으로 뭐 할 거야? 미운이 물었다. LGBT 센터 세울게. 제주에 우리 같은 사람들을 위한 꿈이었다. 한국의 섬에서 작은 빛을. 하지만 고조는 왔다. 부모님 집에 갔다. 서울 변두리, 낡은 아파트. 아빠는 침대에 누워 있었다. 미희야. 미안해, 진심 같았다. 하지만 엄마가 말했다. 돈만 주면 용서할게. 차가운 말. 나는 소리쳤다. 당신들이 날 버렸어요. 레즈비언이라서. 그게 부담이었다고. 아빠가 울었다. 우린 몰랐어. 시대가 변했대. 하지만 늦었다. 나는 나왔다. 수진이 기다렸다. 미희야, 괜찮아. 그날 밤 우리는 한강에서 산책했다. 서울로 돌아온 이유,
결심을 굳히기 위함. 수진아, 나랑 함께 할래? 그녀는 고개 끄덕였다. 응, 영원히 이 로맨스가 피어났다. 부드럽고 깊었다. 한국의 가을 잎사귀처럼 물들어갔다. 소송은 계속됐다. 증인으로 지은이의 친구들이 왔다. 미희는 좋은 엄마예요. 미운의 증언, 엄마는 나를 사랑해요. 그게 전부예요. 판사는 고민했다. 한국법, 가족 중심. 하지만 세상은 변하고 있었다. LGBT 운동, K-팝 스타들의 지지. 블랙핑크처럼 용기 있는 목소리들. 판결이 나왔다. 당첨금은 미희 씨의 개인 재산. 소송 기각 승리였다. 하지만 기쁨은 짧았다. 부모님은 사라졌다. 이제 끝이야. 엄마의 마지막 말, 배신의 끝. 나는 슬펐다. 가족의 사랑을 꿈꿨던 나, 여전히 상처였다. 수진이 안아주었다. 미희야, 이제 우리 가족이야. 우리는 제주로 돌아갔다. 미운과 셋, 작은 의식을 치렀다. 제사상 차리고 지은이에게 감사 인사, 한국 전통, 조상을 기리며 새 삶이 시작됐다. 나는 LGBT 센터를 열었다. 무지개 섬이라 이름. 제주 올레길 끝에 작은 건물. 상담소, 워크숍. 어서 오세요. 여기선 안전해요. 첫 방문자, 젊은 레즈비언 커플. 언니, 감사해요. 그 눈빛에 내 고통이 녹았다. 미우는 자원봉사했다. 엄마, 나도 도울게. 딸의 성장, 나의 자랑. 수진과의 사랑은 깊어졌다. 우리는 제주 해변에서 데이트했다. 일몰 보며 손잡고. 미희야, 너와 만나서 행복해. 키스 대신 이마에 입맞춤. 감정적, 로맨틱. 한국의 자연이 증인. 하지만 갈등이 왔다. 수진의 과거 남편이 나타났다. 돈 때문에 왔어. 아니면 그는 위협했다. 너 같은 여자랑 사는 거 아이들한테 나빠우. 수진은 울었다. 미희야, 나 무서워. 나는 싸웠다. 수진아, 우리 함께. 우리는 상담을 받았다. 센터에서 전문가와 사랑은 용기예요. 한국 사회의 압박 직면했다. 미운도 도왔다. 아빠, 엄마들 사랑해. 그게 가족이야. 남편은 물러났다. 하지만 상처는 남았다. 겨울이 왔다. 제주의 눈, 드물지만 아름다웠다. 우리는 따뜻한 온돌방에서 김장했다. 배추에 고춧가루 발라 웃으며. 이게 우리 삶이야. 문화의 뿌리, 가족의 맛. 하지만 미운의 위기가 왔다. 대학 입시, 서울로 가야 했다. 엄마, 나 서울 갈게. 하지만 주말마다 울게. 이별의 아픔. 미운아, 내 꿈 따라가. 나는 울었다. 빈둥지 증후군, 싱글맘의 고독. 수진이 곁에 있었다. 미희야, 우리 둘이서도 충분해. 우리는 여행 갔다. 경주 불국사, 고구려 유적. 역사 속에서 우리 사랑을 느꼈다. 한국은 변해. 우리처럼. K드라마 팬으로서 나는 희망봤다. SKY 캐슬처럼 압박 속 용기. 그러나 반전이 왔다. 부모님의 편지. 미희야, 아빠 돌아가셨어. 장례에 와. 의 충격. 나는 갔다. 서울 장례식장, 검은 상복 차림. 엄마가 울었다. 미안해. 내가 부담이 아니었어. 우리가 잘못했어. 용서의 순간. 나는 안겼다. 엄마, 이제. 가족이야. 하지만 조건부. LGBT. 받아들일게. 천천히. 한국의 보수. 서서히 녹는. 봄이 왔다. 제주의 벚꽃, 분홍빛 물결. 미운이 서울대학에 갔지만 주말마다 내려왔다. 엄마, 센터 봤어. 멋져, 자랑스러웠다. 수진과 나는 결혼식을 올렸다.
법적은 아니지만 우리식. 해변에서 친구들 모아. 영원히 함께 반지 교환, 눈물. 로맨틱한 클라이맥스. 하지만 비극의 그림자. 엄마의 병, 미희야, 나도. 갈 것 같아 나는 서울로 달려갔다. 병상에서 엄마가 말했다. 너 사랑했어. 부담이 아니라 화해의 순간. 엄마, 나도. 그녀는 미소 지으며 떠났다. 장례 후 나는 강가에 섰다. 한강, 서울의 심장. 엄마, 아빠. 용서해요. 미윤이 돌아왔다. 엄마, 이제 다 괜찮아. 우리는 공원 벤치에 앉았다. 벚꽃잎이 떨어졌다. 수진이 곁에. 셋의 손, 연결. 응, 우리 가족 인간적인 결말. 고통 속 성장, 사랑의 승리. 센터는 커졌다. 전국 LGBT 네트워크. 미희 언니, 당신 덕분이야. 젊은이들의 목소리. 한국 사회, 천천히 변했다. 나는 복권을 감사했다. 돈이 아닌 용기를 준. 마지막으로 지은이의 묘앞. 여보, 봤어? 우리 잘 살아. 바람이 불었다. 삶은 계속됐다. 부담에서 자유로, 사랑으로.